హలో ఎవ్రీవన్, వెల్కమ్ టు యమినీ వ్లాగ్. సో మాకైతే డిన్నర్ అండ్ క్యాంప్ ఫైర్ ఒకే టైంకి అరేంజ్ చేశారు కాబట్టి ఇంకా డిన్నర్ కూడా తెచ్చేసుకొని క్యాంప్ ఫైర్ దగ్గరే కూర్చొని ఎంజాయ్ చేస్తూ తినేసామన్నమాట. అయిపోయిన తర్వాత సాంగ్స్ పెట్టుకొని సరదాగా గడిపేసాము. ఏం చేస్తున్నా? జాగ్రత్త పెట్టు, మళ్ళీ జారి పడతాయి. ఇంట్లో ఎప్పుడైనా కాఫీ కలుపుకోవడం కోసం పాలు వేడి చేయమంటే గ్యాస్ స్టవ్ కూడా ఆన్ చేయడు, కానీ ఇక్కడ చూడండి ఆ నిప్పులతో చెలగాట వాడుతున్నాడు అనమాట. అదేనండి, ఆ కర్రలన్నీ తెచ్చి ఆ మంటలో వేస్తున్నాడు. అది కూడా సరిగ్గా పెట్టడం రావట్లా, అవేమో చిందుతున్నాయి. ఆ రవ్వలు ఎక్కడ మొహాన్ పడతాయో అని నాకైతే టెన్షన్. హోమ్ స్టే వాళ్ళు అయితే కరెక్ట్గా 10 కర్రలు పెట్టి క్యాంప్ ఫైర్ వేసి ఉంటారు. ఇంకా అది ఎలాగో మంట తొందరగా ఆరిపోతుంది కదా అని చెప్పేసి మేమే అక్కడ ఉన్న కొబ్బరి మట్టలు, ఆ కొబ్బరి ఆకులు అవన్నీ తీసుకొని వచ్చి ఇంకొంచెం మంటని పెంచాము. ఇక్కడ సీన్ జరిగింది, నెక్స్ట్ వీడియోలో కంటిన్యూ చేస్తా. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.